వెల్కమ్ టు శివమధు. నేను మధుమిత. శివ బాలాజీ మనం మెట్రోలో వెళ్ళిపోయాడా? ప్రసాద్, కొంచెం చెట్లకు నీళ్లు పోస్తూ ఉండు. హ్యాపీ జర్నీ, హ్యాపీ జర్నీ, హ్యాపీ జర్నీ, హ్యాపీ జర్నీ. చాలా రోజుల తర్వాత మళ్ళీ ఫామ్కి బయలుదేరామన్నమాట. అండ్ మీలో చాలా మందికి ఫామ్ వీడియోస్ అంటే చాలా ఇష్టం. సో మీ అందరికీ ఈ వ్లాగ్ చాలా నచ్చుతుంది. మేము చేసిన ఫస్ట్ ట్రావెల్ వ్లాగ్లో ఫామ్కి ట్రావెల్ చేసేటప్పుడు సిటీ లోపల నుంచి ట్రావెల్ చేసామన్నమాట. సో త్రూ అవుట్ ద జర్నీ నా చిన్నప్పటి నుంచి నాకు ఫెమిలియర్ అయిన చాలా ప్లేసెస్ అండ్ నేను చదివిన కాలేజ్, మూసీ నది గురించి, తర్వాత హ్యాంగ్అవుట్ అయిన ప్లేసెస్ గురించి, అమ్మ వాళ్ళ ఇల్లు గురించి, ఇలాగ అన్ని ప్లేసెస్ గురించి మాట్లాడుకుంటూ వెళ్ళామన్నమాట. ఇవాళ ఓఆర్ఆర్లో ట్రావెల్ చేస్తున్నాం కాబట్టి పెద్దగా మాట్లాడుకునేది ఏం లేదు, జస్ట్ లిజనింగ్ టు నైస్ మ్యూజిక్. నాకున్న అలవాట్లలో నా మనసుకి చాలా ఇష్టమైనది, చాలా నచ్చింది సూర్యభగవానునికి నమస్కరించుకోవడం. నేను ఏ టైంలో అయినా డేలో ఫస్ట్ టైం సన్ని చూసినప్పుడు కంపల్సరీ నమస్కరించుకుంటాను. నమస్కరించుకొని ఒక థ్యాంక్ యూ మెసేజ్ కన్వే చేసుకుంటాను అనమాట. ఆటో డ్రైవ్ క్రూజా? ఆటో డ్రైవ్ క్రూజ్. ఆటో డ్రైవ్ అంటే వెళ్ళి పడుకోవచ్చు. నీకేం ఆర్డర్ చేసావు? బోండా విత్ పన్నీర్. బోండా విత్ పన్నీరా? నీకురా మసాలా దోశ, ఇంకా బోండా. నీకు మసాలా దోశ. నాకు ఇడ్లీ. సో అలా బ్రేక్ఫాస్ట్ ముగించుకొని బయలుదేరామన్నమాట. నిజం చెప్పాలంటే శివ గారు నా చేత పులిహోర చేయి, మనం మధ్యలో ఆగి తినాలంటే టైం ఎక్కువ వేస్ట్ అయిపోతుంది అని చెప్పి పులిహోర చేయించారు. బట్ ఆ పులిహోర మేము ఫామ్కి వెళ్ళి తిన్నామన్నమాట. So everything ready? We are heading towards SivaMadhu's farmhouse to celebrate this friendship day. Wow! Come on, let's rock and roll. Hi. Hi, Salpriyan. Hi. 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 చెప్పా కదా శివ గారు వాళ్ళ చైల్డ్హుడ్ ఫ్రెండ్స్ అని. ఇక్కడ డ్రైవ్ చేస్తున్న గోకుల్, పక్కన కూర్చున్న గాయత్రి, ఈ కార్లో డ్రైవింగ్ చేస్తున్న విజయ్, అండ్ విజయ్ పక్కన ఉన్న సుందర్ అండ్ శివ గారు. వీళ్ళు 5 మెంబర్స్ చైల్డ్హుడ్ ఫ్రెండ్స్ అన్నమాట. ఇంకా వీళ్ళ బ్యాచ్లో చాలా మంది ఉన్నారు. ఈ ట్రిప్కి వాళ్ళు రాలేకపోయారు, బట్ ద బ్యాచ్ ఈజ్ సూపర్ బిగ్ అనమాట. సో వాళ్ళతో పాటు మేమందరం ఫ్యామిలీ అంటే వైఫ్స్ అండ్ కిడ్స్ కూడా జాయిన్ అవ్వడం ఈ ట్రిప్కి ఒక ఏంటి ఎగ్జైట్మెంట్ అండ్ టూ మచ్ ఫన్ యాడ్ చేసింది.
మేము ప్రతిసారి ఫామ్కి వెళ్ళేటప్పుడు అనదర్ ఫేవరెట్ స్పాట్ ఈ హనుమంతుడిని చూడడం అనమాట. అండ్ ఇవాళ క్యాప్చర్ కూడా చేశాను టు షేర్ విత్ యూ ఆల్. ఫామ్కి వెళ్ళే దారిలో పిల్లలకి ఇష్టమైన అనదర్ స్పాట్ ఈ రెడ్ వాటర్ పాండ్ అనమాట. పిల్లలు దీనికి ఎందుకు ఈ పేరు పెట్టారంటే అక్కడ నీళ్లు ఎర్రగా ఉంటాయన్నమాట. ఇది టంగుటూరి పరిసరాల్లో ఉంటుంది. వాళ్ళకి ఇక్కడ ఆగడం ప్రతిసారి చాలా ఇష్టం. ఫామ్కి వచ్చేసాం. ఇంతవరకు మీకు ఫామ్ని కంప్లీట్గా చూపించలేదు కదా. సరే, ఇవాళ జస్ట్ ఏరియల్ వ్యూలో రఫ్గా ఎక్స్ప్లెయిన్ చేసేస్తాను, ఓకేనా? కమ్. సో మీరు చూస్తున్న ఈ ఏరియా మొత్తం మా ఫామ్స్ అనమాట. మధ్యలో పెద్ద చెట్లుగా ఉన్నది మామిడి తోట. సో మాకు గేట్కి రైట్ హ్యాండ్ సైడ్ వచ్చేది నిమ్మ తోట అనమాట. అండ్ మామిడి తోట వెనక సైడ్ ప్యాడీ ఫీల్డ్స్ పక్కనే ఒక కెనాల్ ఉంటుంది. అండ్ నిమ్మ తోట పక్కన ఆర్టిఫిషియల్ పాండ్ ఉంటుంది. ఆర్టిఫిషియల్ పాండ్ పక్కనే శివ గారు ఇప్పుడు ఫ్రూట్ ఫారెస్ట్ ప్లాన్ చేస్తున్నారు. సో ఇది టోటల్ ఏరియా. కెనాల్కి అవతల కూడా మనది బేర్ ల్యాండ్ కొంచెం ఉంది. సో అది డివైడ్ అయింది కాబట్టి ఇంకా అందులో ఏం పండించలేదన్నమాట. ఇప్పుడు ఫామ్ హౌస్ చూసేద్దాం. ఇది శివ గారు ఇష్టపడి రెడ్ ఆక్సైడ్ నేల, దాని మీద ముగ్గులు అవన్నీ బాగా తనకి వెళ్ళగానే ఆ విలేజ్ అట్మాస్ఫియర్ ఉండాలి అన్న దీంతో ఇష్టపడి కట్టించారనమాట. సింగిల్ హాల్ ఉంటుంది, బాత్రూమ్ అటాచ్డ్ ఉంటుంది అండ్ చిన్న కిచెన్ ఉంటుందన్నమాట. ఇది సోఫా కమ్ బెడ్ అండ్ ఏ ప్రాపర్ బెడ్. ఇది ఫోల్డబుల్ డైనింగ్ టేబుల్. సో అన్ని కంఫర్ట్స్, ఏసీ, ఫ్రిడ్జ్, మైక్రోవేవ్ ఇవన్నీ కంఫర్ట్స్ ఉంటాయి. అబ్బా, ఇది చూస్తున్నారు కదా, లాస్ట్ టైం ఎవ్వరు లేనప్పుడు ఒకసారి ఫైర్ యాక్సిడెంట్ అయింది. థ్యాంక్ గాడ్ అప్పుడు ఫామ్లో ఎవ్వరు లేరు, అమ్మ నాన్న మేము ఎవరం లేము. ఇది ఒక చిట్టి కుట్టి క్యూట్ కిచెన్. సో దట్స్ ఆల్ అబౌట్ ద స్మాల్ లిటిల్ ఫామ్ హౌస్ అనమాట. చూస్తున్నారు కదా, శివ వాళ్ళ ఫ్రెండ్స్ వచ్చేసారు. ఆ కార్ వెళ్తున్న దగ్గర ఇంకొక హౌస్ ఉంది కదా, అది ఒక స్టోర్ రూమ్ ఆర్ మెషినరీ రూమ్ లాగా అనమాట. Hello. Hi. அப்பா. எப்படி இருக்கீங்க எல்லாரும்? நல்லா இருக்கேன். ஹாய் மது. Hello. ஹலோ. Hey. సో ఇక్కడ బ్యాక్గ్రౌండ్లో మీకు కనిపిస్తున్నది జనరేటర్, 4 bathrooms అండ్ 4 to 5 rooms కన్స్ట్రక్టెడ్ ఫర్ స్టోరేజ్, లేకపోతే ఎవరైనా గెస్ట్ వస్తే ఉండేలాగా, ఇంకా మన దగ్గర వర్క్ చేసే వాళ్ళు ఉండేలాగా అలా అన్ని రూమ్స్గా కన్స్ట్రక్ట్ చేసేసారనమాట. அப்புறமா பார்த்தோமே சாலிகிராமம் வந்து பார்த்தோமே நான் வீட்டுக்கு வந்தேன் அது கான்கிரீட் பண்ணி விடுறாங்க அப்படியே அடுத்த தடவை கொளுத்து அந்த அங்க உட்காரலாமா இல்ல மழை பெஞ்சா இது சுத்தமா இல்ல சுத்தம். వెళ్ళే ముందు మెంబర్స్ని కౌంట్ చేసుకున్నప్పుడు ఇంతమంది ఎలా అకామిడేట్ అవుతాం అండ్ వర్షం వస్తే ఏంటి పరిస్థితి అని చాలా డౌట్స్ ఉన్నాయి. బట్ ఫార్చునేట్లీ ఎవ్రీథింగ్ వెంట్ స్మూత్లీ అనమాట. పిల్లలందరికీ ఫస్ట్ వచ్చిన ఫ్యూ అవర్సే, ఓన్లీ ఒక 1-2 hours అంతే కొంచెం రెస్ట్రిక్టెడ్గా రూమ్లోనే ఉండారు.
దాని తర్వాత బయటకు వచ్చి చూస్తున్నారు కదా, కోళ్ళతోటి వాటికి ఫీడ్ ఇవ్వడం ఇవన్నీ చాలా ఎగ్జైటెడ్గా చేశారనమాట. அவன் கிட்ட நீங்க வரணும், உங்ககிட்ட அவன் கிட்ட போய் போடு, கிட்ட போய் அந்த கோழிக்கு போடு. நீ சமடி நீ వేడి వేడి ఉప్మా, కోకోనట్ చట్నీయా? ఓకే, పెట్టండి పెట్టండి. జార్జ్ సీనియర్ షెఫ్, అవును కదా జార్జ్? ఇంకొక ప్లేట్. தீபா அவன் போறா, அவன் ஃபர்ஸ்ட் டைம் போயிருக்கா. லெட் ஹிம் பீ. மறுபடி வந்துட்டேன். அம்மா சாப்பிடுறாங்க సూపర్ இருக்கா. ఉప్మా బాగుందంటండి. అంతే, డిన్నర్ చేసేసి అందరం పడుకునేసామన్నమాట. బట్ నెక్స్ట్ డే నుంచి పిల్లలు పెద్దలు అందరు కలిసి మొత్తం గోల అండ్ సూపర్ ఫన్ అన్నమాట. సో ఆ వీడియోస్ కూడా మీతో షేర్ చేస్తాను. అంటిల్ మై నెక్స్ట్ వీడియో, బాయ్.